สวัสดีจ้า สู่ผู้สู่คนค่ะ นี่เด้อค่ะ ไอ้ตำส้มตำกับเนื้อแกะน้อยนะคะ บ่แม่นเนื้อแกะ เขาเอิ้นเนื้องัวน้อยค่ะ เอามาแบบเฮ็ดให้มันพอดาดกระทะเด้อค่ะ แล้วก็ส้มตำเผ็ดๆ นะคะ ส้มตำเผ็ดๆ กับไอ้ เห็นบ่ น้ำลายไหล ส้ม ไปหาเก็บไอ้นั่นแล้วจ้า ไปเก็บไอ้อีหยังนะ นี่ค่ะ สาวพิจิตรไปหาเก็บไอ้ผักแล้ว เก็บบ่ได้ค่ะ ไปหาหอยก็หาบ่ได้ ก็ต้องไปซื้อค่ะ พอไปซื้อแล้วก็ได้ไอ้เนื้องัวน้อยมาเด้อจ้าพี่น้องค่ะ อยากกินไอ้ตำบักหุ่ง ตำบักหุ่งใส่ไอ้ เขาใส่ชูรสมาหลายค่ะพี่น้องค่ะ ปลาร้าขวดเขาใส่ชูรสมาหลายก็เลย เปลี่ยนมาเป็นกะปิกับน้ำปลาค่ะ แซ่บอยู่ค่ะพี่น้องค่ะ แล้วบักถั่วนี่ไปหาแล้ว หาบ่ได้หรอกค่ะ หาเก็บบ่ได้ เบิ่งเด้อค่ะ บักถั่วก็ไปหาบ่ได้ค่ะพี่น้องค่ะ ก็ต้องไปซื้อเอาค่ะ แบบ เห็นบ่คะ แซ่บหลายพี่น้องค่ะ มื้อนี้มือบ่ได้เฮ็ดงานหลาย มือคุณนายกินมือได้ค่ะ บ่ได้เป็นมือไอ้ไปเฮ็ดไอ้งาน แซ่บค่ะพี่น้องค่ะ เขาบอกว่าอร่อยนะคะ แล้วก็มีน้ำส้ม น้ำส้มที่เขาหมักเลยค่ะ แซ่บคักพี่น้องป้องปายเอ้ย มาเด้อ มากินกับยายผึ้งสาวพิจิตร คนงามพอกระเทินได้จ้ะ นี่ก็บักขาม เผ็ดมาก สมัยก่อนพ่อแม่ก็พากินจั่งซี้แหละค่ะ กินมือ แต่ว่ามาสมัยใหม่ ที่เฮาบ่กินมือเพราะอิหยังบ่ ไปเฮ็ดงานน่ะมันมีกิน กะล้างก็บ่ค่อยออก นี่ค่ะ บ่แม่นว่ามาเฮ็ดคอนเทนต์หรอกค่ะ กินมือแล้วมันแซ่บพี่น้องจ๋า ตำส้มใส่กะปิ แซ่บแซ่บ กะปูดอง แซ่บๆ ค่ะพี่น้องค่ะ แต่ไปก็กินเผ็ดบ่ค่อยได้ แต่ก็อยากกินมื้อนี้อยากค่ะ บ่แซ่บก็บ่แซ่บเนาะพี่น้องเนาะ นี่เด้อค่ะ บ่แซ่บก็บ่แซ่บ นี่ค่ะ เนื้องัวน้อย เผ็ด เผ็ดทั้งพี่น้อง กินผักหลายๆ หิวหลายมื้อนี้ ใส่กระเทียม 2 กีบจ้ะ บวกเนาะ อากาศก็อร่อย ปูไปซื้อมาจากร้านไทยค่ะพี่น้องค่ะ เผ็ดโพด ใส่ไปกำมือหนึ่ง ใส่ไปกำมือหนึ่งค่ะ พี่น้องค่ะ เผ็ดเกินไปไหมเนี่ย อยากกินเลยค่ะพี่น้องค่ะ อยากกิน อยากกินเผ็ดๆ เออ เผ็ดมาก จังว่าแล้วค่ะ เผ็ดก็บ่แซ่บ เผ็ดสุดๆ เผ็ดลืมแม่ผัวแล้วค่ะแบบนี้ เผ็ดลืมแม่ผัวเลยนะคะ พูดไปท่านผู้ชม เผ็ดแฮง กินต่อเพราะว่าแซ่บนะคะ สิไปหาเก็บบักถั่วเขา บ่มีหรอก เขากำลังปลูกค่ะ สิไปหาเก็บบักถั่วค่ะพี่น้องค่ะ เขากำลังหว่าน ก็เลยต้องแวะไปซื้อเอา ไปซื้อก็ได้เนื้อไอ้งัวน้อยมาแพ็คหนึ่ง แซ่บๆ เลยค่ะ โอ้ย พี่น้องป้องปายค่ะ มันเผ็ดแฮง เผ็ดอีหลีค่ะ เผ็ดจริงนะคะ เผ็ดจริงๆ เผ็ดแท้ๆ แต่แซ่บค่ะ ขอโทษขออภัยเด้อค่ะ ถ้าผู้ใดรับบ่ได้ก็ต้องอัญเชิญเด้อค่ะ กินแบบป่าเถื่อนเลยนะคะ แซ่บค่ะ แซ่บ นั่งอยู่กินข้างนอก อ๋อ เนาะ เผ็ดป่าเถื่อน เดี๋ยวไปเอาเสื้อมาใส่ก่อนเด้อ หนาว มันเย็นหลังค่ะ อ้าย เผ็ดจริงๆ แต่อร่อยมาก อ๋อ พริกนี้ก็เผ็ด เผ็ด เผ็ดมาก แต่อร่อย ว้าว แซ่บเวอร์ เห็นปะ น่าอร่อยสุดๆ แต่เผ็ดมาก เผ็ดจ้ะจ้ะ ก็เห็นปะ กินข้าวปานนี้นะพี่น้องค่ะ พอซะ บ่ไหวแล้ว ไม่ไหวแล้ว พอแล้วค่ะ ขอบคุณนะคะ เบิ่ง เต็มแล้ว หมดแล้ว ขอบคุณค่ะ พี่น้องคนไทยค่ะ กดซับสไครบ์ ขอบคุณค่ะ บ๊ายบาย เผ็ดมาก